찍찍TV 함께하는 이지앤이지 한국어 찍찍! 고향이 어디예요? 한국 사람이에요. 서울 사람이에요. 서울 출신이에요. 서울이에요. 서울에서 쭉 살았어요. 서울 토박이에요. 서울에서 왔어요. 서울에서 왔어요. country names in Korean 한국 미국 캐나다 캐나다 일본 중국 중국 호주 호주 뉴질랜드 뉴질랜드 인도네시아 인도네시아 말레이시아 태국 태국 베트남 베트남 대만 대만 필리핀 필리핀 인도 인도 러시아 러시아 네팔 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 싱가포르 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 영국 영국 독일 도길 도길 프랑스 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 이탈리아 이탈리아 다른 나라 한국어 이름은 영국 영국 이름이 다른데 다음에 또 만나요 안녕 바이